އައްސަލާމް ޢަލައިކުމް. ގަސް ހެއްދުމަށް ލޯބި ކުރައްވާ އެންމެ ފަރާތްތަކަށް އަނެއްކާވެސް ވަރަށް ފަސޭހައިން ހެއްދިދާނެ ގަހަކާ ބެހޭ ގޮތުން ހިއްސާކޮށްލާނަން. އަޅުގަނޑަކީ ސައީދާ، ސައިޒް ގްރީން ހެވަންއަށް މަރުޙަބާ. އެގޮތުން މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނީ ކޮކާ ނުވަތަ ކޯލިއަސް އާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ މިހިރީ ބައްލަވާލައްވާ. މިހިރީ ކޮކާގެ ވައްތަރުތައް. މީ ތަފާތު ވައްތަރެއް. މީ ތަފާތު ވައްތަރެއް. މިހިރީ ވެސް ތަފާތު ވައްތަރެއް. އަދި ނިކަން ބައްލަވާ، މީ ބްރައުން ކުލައިގެ މަތި، ދަށްފަށާ ފެހި ކުލައިގެ. އިނގޭތޯ؟ ދެން ބައްލަވާ، މީ މީގެ އެތެރޭގަ މި ހުންނަ ރީތި ޝޭޑެއް. ދެއްތޯ؟ ވަރަށް ރީއްޗެއް ނޫންތޯ މި ވެސް؟ ދެން މީ އަޅުގަނޑު އަތުގަ ހުރި ވައްތަރުތައް. އަޅުގަނޑު އަތުގަ މާ ގިނަ ވައްތަރުތަކެއް ކޮކާގެ ނެތް. އެކަމަކުވެސް އަނެއް މި ވައްތަރުތައް އަޅުގަނޑު ބުނެލަދޭނަން ހައްދާލަން ވަރަށް ފަސޭހަ ގޮތެއް. އިނގޭތޯ؟ ފުރަތަމަ ހައްދަވަންވީ ގޮތަކީ މިތަނުން ހަމަ ކުރިކޮޅެއް ބުރިކޮށްލަން. މި ވަރަށް މަޑު ކަނޑިއެއް ހުންނަ ގަހެއް މި. އެހެންވީމަ މި ބުރިކޮށްލައްވާފަ މީގެ ފުރަތަމަ ދެ ފަތްކޮޅު ކަނޑާލާނީ. ކަނޑާލާފަ ދެން އަޅުގަނޑު ބޭނުންކޮށްލާނަން ރޫޓިން ޕައުޑަރ. އަސްލު ތިބޭފުޅުން ރޫޓިން ޕައުޑަރ ބޭނުން ނުކުރެއްވިޔަސް އެންމެ ރަނގަޅުވާނެ. އިނގޭތޯ؟ ދެން ހަމަ ރޫޓިން ޕައުޑަރ ކޮޅުގަ ޖައްސާލާފަ މި އަޅުގަނޑު ކުރިން ތައްޔާރުކޮށްލާފަ ހުރި ވެލި ޕޮޓްކޮޅެއް މީގަ ހަމަ މިހެން ހަރާލާފަ އިންދާލައްވަ. އިނގޭތޯ؟ ފުންކޮށް މިހެން ޖައްސާލާފަ ވެލިކޮޅު ބާރުކޮށްލައްވާ. އަދި މީވެސް އިތުރު ކުރިކޮޅުތަކެއް. ހަމަ ރޫޓިން ޕައުޑަރ ކޮޅުގަ ޖައްސާލާފަ. ކޮންމެހެން ރޫޓިން ޕައުޑަރ ނުޖެއްސިޔަސް ރަނގަޅުވާނެ. އިނގޭތޯ؟ މި އިންދާލައްވާނެ. ދެން ވެލިކޮޅު ބާރުކޮށްލާފަ މިހެން ބަހައްޓާލާނީ. އެކަމަކު މި އިންދާލާފަ ޖެހޭނެ ކުޑަކޮށް ހިޔާ ތަނެއްގަ ބަހައްޓާލައްވަން. 10 ވަރަކަށް ދުވަސް ތެރޭގަ އިނގޭތޯ މީގެ ހަމަ ވަރަށް ރީތިކޮށް ހުންނާނީ މޫ ފައިބާ އާ ގަހަކަށް ބަދަލުވެފަ. ދެން ހަމަ މިގޮތަށް އަދި އަނެއް ތިބޭފުޅުން ބޭނުންފުޅިއްޔާ ފެންފޮދެއްގަ ވެސް ޖަހާލެވިދާނެ ހަމަ މި ކުރިކޮޅު. ފެންފޮދުގަ ޖަހާލުމުން ވެސް ހަމަ 10 ދުވަސް ތެރޭގަ ހަމަ މޫ ފައިބާ އާ ގަހަކަށް ވާނެ. ދެން ބުނެލަދޭނަން އިނގޭތޯ މީގެ އަނެއް ގަހަށް ވެލި ތައްޔާރު ކުރާނެ ގޮތް. މާ ބޮޑު އަނެއް މަސައްކަތްތަކެއް އަނެއްހެން ކުރައްވާކަށް ނުޖެހޭނެ. ހަމަ އާދައިގެ ވެލި ދެން އަނެއް ބޮނބިކުނޑި ދެބައި އެއްވަރަކަށް އަޅުއްވާފަ ތައްޔާރުކޮށްލެއްވީމަ ރަނގަޅުވާނެ މި ކޮކާ ގަހަށް ވެލި. ދެން ހިންގަވާ މިއަށް ފެން ބޭނުން ކުރާ ގޮތް. ފެން މާ ބޮޑަށް އަޅުއްވާނެ ކަމެއް ނެތް. އިނގޭތޯ؟ ކުޑަކޮށް ބައްލަވާލައްވަން ޖެހޭނެ މަތި ކުޑަކޮށް ހިކުނީމަ ދެން ފެން، މާ ގިނައިން ފެން އަޅުއްވައިފިއްޔާ މި ރޫޓްތައް ހަލާކުވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެހާ ގިނައިން ހަމަ މަތި ހިކުނީމަ ފެން އަޅުއްވާނީ. ދެން މި ގަހަށް އަވިވެސް މުޅިން ހަމަ އަވީގަ، ސީދާ އަވީގަ ބެހެއްޓުން އަޅުގަނޑު ބުނާނީ އެހާ ރަނގަޅެއް ނޫނޭ. އެއީ މީގަ މިހުންނަ ކުލަތައް ރަނގަޅެއް ނުވާނެ އެހާކަށް. އެހެންވީމަ 3 ނުވަތަ 2 ނުވަތަ 3 ގަޑިއިރުގެ ހެނދުނުގެ އަވީގަ ބޮޑަށް ބަހައްޓާލީމަ ރަނގަޅުވާނެ. ފުލް ސަންލައިޓްގަ ބެހެއްޓީމަ ގަސް ތަންކޮޅެއް މިލާ ކުލަ ބަދަލުވެ ގޮތް ވާނެ. އިނގޭތޯ؟ އަނެއް މި ގަހުގެ ކުރިތައް މިގޮތަށް މާ ނިކުމެގެން ދިގުވިޔަ ނުދީ އަބަދުވެސް މިހެން ކުރި ބުރިކޮށްލައްވަން ޖެހޭ. އިނގޭތޯ؟ ކޮންމެ ގަހުގެ ހަމަ ކުރި ގިނައިން ބުރިކުރަން. މިގޮތަށް ހަމަ ދެފަތާއެއްކޮށް ގާތްގަނޑަކަށް މިހެން ތަންކޮޅެއް ހަމަ މާ އަންނަ ތަންތަންކޮޅު ހަމަ މިހެން ބުރިކޮށްލައްވާނެ. މިގޮތަށް އަވަސް އަވަހަށް ކުރި ބުރިކުރާ ކަމަށް ވެއްޖިއްޔާ ގިނަ ކުރި ޖަހާ މި ގަސް މިހެން ބޮޑުވުމުގެ، މި ބޮނޑިކޮށް ހެދުމުގެ ޗާންސް ބޮޑުވާނެ. އޭރުން މާ ރީތިކޮށްނެއް ނޫންތޯ މި ހުންނަނީ. މިހާރު އެގޮތަށް ކޮށާ ކަމަށް ވެއްޖިއްޔާ މިހިރީ ވަރަށް ބޮނޑިކޮށް ތަންކޮޅެއް ބޯވެލާފަ ހުންނަ ގޮތަކަށެއް ނޫންތޯ މި ހުންނަނީ. އެހެންވީމަ ގިނަ ގިނައިން ހަމަ ކުރި ބުރިކުރައްވާނެ. މާ އަޔަ ނުދީ ހަމަ މިތަނުން ކުރިތައް ބުރިކުރަމުން ގެންދާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދުކުރަން މި މައުލޫމާތުކޮޅުން ތިބޭފުޅުންނަށް ކޮކާގަހާ ބެހޭ ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބިއްޖެ ކަމަށް. އަދި ބުނެލަން އިނގޭތޯ، އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ލައިކެއް، ސަބްސްކްރައިބް ކޮށްދެއްވާތި. އަދި ޝެއާ ކުރައްވާ. ދެން އަޅުގަނޑުގެ އިންނާނެ އިނގޭތޯ ގްރީން ހޭވަން ނަމަކަށް ކިޔާ އިންސްޓަގްރާމްގެ ޕޭޖެއް. އޭތި ބައްލަވާލައްވާތި. އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ހިތްހަމަ ޖެހޭ ފަދަ ގަހަކާ ވެސް ދިމާވެދާނެ. ދެން އަޅުގަނޑު ބުނެލާނީ އިތުރު ވީޑިއޯއަކަށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަމޭ. އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމަކާއެކު ބައްދަލުވެލަމާ. ވައްސަލާމް ޢަލައިކުމް.